সম্মানিত ভিউয়ার্স, আজকে আমরা আইছি দক্ষিণ করিমগঞ্জ সমষ্টির রাতাবাড়ি জিপির পূর্ব টঙ্গিবাড়ি। তো ইখানো আমরা কিছু, মানে, আপনারা নিশ্চয় জানইন যে আমরা বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকিয়া blanket distribution drive যেটা শুরু করছিলাম। তো মোটামুটি বহুত দিন থাকি চলের, আমরা ডেইলি সন্ধ্যার পরে আমরার পুরা টিম সারা বারইন, বারইয়া গিয়া ঘরে ঘরে গিয়া ব্ল্যাঙ্কেট ডিস্ট্রিবিউশন করইন। তো ইখানো আমরা আইছি, আওয়ার পরে রাতাবাড়ির ই এরিয়ার, মানে, আগে খবর দিয়া, তান তানরে দিয়া, ইয়া করিয়া এক জাগাত আরি সবরে, মানে, জমায়েত করানি অইছে। তো ইখানো দেখইন, winter season hour পরে আমরার লাখান কিছু মানষে winter season hour 2 মাস 3 মাস আগে থাকি আমরা খুব এক্সাইটেড থাকি। শীতর দিন আর বালা বালা কাপড় পিন্দিবা, ঠান্ডার কাপড় লাগাইবা, বালা বালা ব্ল্যাঙ্কেট উড়িয়া ঘুমাইবা। সেম কিছু মানষর, মানে, অপোজিট ইয়ে থাকে, রিয়াকশন থাকে, যেন ঠান্ডার সিজন আর মানুষ ঘুমাইবা কিলা, মানষর ঠান্ডার অনেক কষ্ট অয়। কেউ, মানে, ছোট্ট একটা বেডশিট উড়িয়া ঘুমাইতে লাগে অনেক ঠান্ডার মাঝে। তো আমরা, মানে, অউ ধরনর চিন্তা ধারণা করিয়া যে ব্ল্যাঙ্কেট ডিস্ট্রিবিউশনর ইয়ে যেটা করছি, একদম, মানে, যারার খুব বেশি দরকার, মানে, অউ ধরনর মানষরে খুঁজিয়া বার করছি। তো বাকি আমরা ডিস্ট্রিবিউশনরগুলা আপনারা ভিডিওর মাধ্যমে দেখতে পাইবা কোন ধরনর মানষরে দেওয়া অর। আর আমরার ই মিশনো যারা সহযোগিতা করছইন, তারারে অশেষ অশেষ ধন্যবাদ দিয়ার। বাকি আমি এই আজকের মিশন যেটা বা আমরার ই মিশন বা আজকের এই উদ্যোগ যেটা, ইটার ব্যাপারে পুরা ডিটেলস কওয়ার লাগি আমি খয়রুল ভাইরে রিকোয়েস্ট করিয়ার। ইনো আর ডিটেলস কিছু নাই। আপনারা তো দেখরা প্রায় সপ্তাহ 10 দিন থাকি আমরা ব্ল্যাঙ্কেট বন্টন করতে আছি। তো ইখানো আজকে আমরা যে ইখানো আইছি, ইখানো আইছি তানে ধরি আইছি আমরা। নিশ্চয় তানে আপনারা এই অত্র অঞ্চলর লোকেলর যেগুলো আছইন, আপনারা সবে চিনরা। তান লগে যোগাযোগ করছি আমরা যে আমরা ওখানো ব্ল্যাঙ্কেট বন্টন করতাম, কিছু একদম গরিব থাকি গরিব পরিবার অইতো, মানে, যারার একদম ব্ল্যাঙ্কেট একটা কিনার অস্তিত্ব নাই। তো তাইন, মানে, খুব কষ্ট করছইন, সকাল থাকি গিয়া আটি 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 সবর বাড়িত গিয়া কইছইন, অলা নায়? সবর বাড়িত গেছইন নি তাইন? তাইন কষ্ট করি সবরে আটিয়া জমাইছইন। এর লাগি, তান লাগি দোয়া করবা সবে। আর আমরা বরাক কণ্ঠ পরিবার থাকি তানে ধন্যবাদ দিয়ার কষ্ট ইটা করার লাগিয়া। আমার পরিচয় অইলো, আমার বাড়ি অইলো পূর্ব টঙ্গিবাড়ি, সাউথ করিমগঞ্জ সমষ্টির মানুষ। আমার নাম আসাদুদ্দিন। এই অত্র অঞ্চলর সবে আশা করি তানে চিন পাইতরা। আর অউ চিনা মুখ এখান দেখরা তো আপনারা। সব সময় আসসালামু আলাইকুম। সমাজর কাজে ব্যস্ত থাকইন। সম্মানিত ভিউয়ার্সর উদ্দেশ্যে কইয়ার, আজকে আমরা অত্যন্ত আনন্দিত যে বরাক কণ্ঠ ফ্যামিলির পক্ষরে সবাইরে আমরা অশেষ অশেষ ধন্যবাদ জানাইয়ার কিতার লাগিয়া যে এত দূর দূরান্ত থাকি আইয়া শুনিয়া শুনিয়া মানুষরে বার করিয়া, যারা পাইবার যোগ্য তারারে বিচারিয়া বার করিয়া আজকে তারার আতো তারার জিনিসটারে পৌঁছাইয়া দিতরা, তার লাগি আমরা অশেষ ধন্যবাদ জানাইয়ার। বিশেষ করিয়া আমি বরাক কণ্ঠ ফ্যামিলির লগে দীর্ঘদিন থাকি আমার সম্পর্ক, আর যে সময় উপযোগী যে সিদ্ধান্ত নিন, অউ সিদ্ধান্তরে আমি স্যালুট জানাইয়ার। আর তান তানোর আগেদি দৈনন্দিন জীবন যেন সুন্দর অয়, সুখী অয়, মহান আল্লাহর গেছে দোয়ার আর দরখাস্ত রাখিয়ার। আর আপনারা যে যেখান থাকি দেখরা তান তানোর like, comment, share করিয়া সাহায্য সহযোগিতা করবা, এই বলে আমি আমার বক্তব্য শেষ করলাম। আর আমি আজকের এই, মানে, শুভ কাজটা, মানে, ইখানো যে সবথেকে বেশি পরিশ্রম করছইন, আমি সেই তানটি দি শুরু করার লাগি। প্রথম ব্ল্যাঙ্কেটটা আপনে উঠাই দিবা। আর এখন জুবের ভাই। আচ্ছা, ভাই। তান তানোর লগে দোয়া করবা। জাকারিয়া ভাই। তান তানোর সবর লগে খাস করি দোয়া করবা। এসব বিদেশি মানুষর লাগি দোয়া করবা। ডিমাপুর, কহিমা, মিজোরাম, মুম্বাই, দিল্লিত থাকইন। ইটা তাইন তাইন পয়সা কড়ি ফাটাইয়া দেইন আমরার অ্যাকাউন্টো। ওটা থাকি আমরা কিনি আনছি। আপনে আকুয়া, দেখুয়াই আর। ওখান দিলে। জুবের ভাই, দেও। এই জুবের ভাই, এখন দেও। সম্মানিত ভিউয়ার্সর উদ্দেশ্যে কইয়ার, আমরার এই যেটা, মানে, উদ্যোগ যেটা নেওয়া অইছিল বরাক কণ্ঠ পরিবারর পক্ষ থাকিয়া, ইটা ইনশাআল্লাহ কন্টিনিউ জারি থাকবো। মোটামুটি আমরা একটা প্ল্যান করছি যে 1000 ফ্যামিলিত আমরা ব্ল্যাঙ্কেট ডিস্ট্রিবিউশন করতাম। তো জানিয়ার না কতটুকু আমরা সাকসেস অইবো, কিন্তু টার্গেট অইলো গি আমরা 1000 ফ্যামিলি। এখনো পর্যন্ত মোটামুটি আমরা 100 ফ্যামিলির থোড়া উপরে অইবো আমরা ডিস্ট্রিবিউশন করছি। তো আমরা ডেইলি চলে, ডেইলি মোটামুটি অইলে এক এক এরিয়াত 20টা, 25টা, 150-র উপরে না, এখন পর্যন্ত আমরা 150-র উপরে অলরেডি ডিস্ট্রিবিউশন করিয়া আসছি। আর এখনো আমরার গেছে কিছু স্টক আছে, আর কিছু এখনো ট্রান্সপোর্টও আছে, কিছু স্টক আমরা, মানে, রিসিভ করমু, দুই একদিনর ভিতরে করিয়া আনমু। আর আরও কিছু আমরার লগে যোগাযোগ করছইন বিভিন্ন জাগা থাকিয়া, কেউ টাকাও ফাটাইয়া দিতরা, কেউ ব্ল্যাঙ্কেটর বেলও দিতরা ফাটাইয়া। তো মোটামুটি ইনশাল্লাহ আশা করি আমরা জানুয়ারির আগে আমরা এই যে 1000 ফ্যামিলিরে মানে 1000 পিস ডিস্ট্রিবিউশন করার যেগু প্ল্যান নিছি, ইনশাল্লাহ এগু সাকসেস অইবো। আর যে বা যাহারা আমরারে সহযোগিতা করছইন, সবরে পুরা বরাক কণ্ঠ পরিবারর পক্ষ থাকি আপনাইন্তরে অশেষ অশেষ ধন্যবাদ দিয়ার। আর যেনতেন যেনতেন আরো সহযোগিতা করার লগে ইন্টারেস্টেড, আমরার লগে যোগাযোগ করতে পারবা। ধন্যবাদ। আর কালকে স্ক্রিনো নম্বর দেওয়া দাও। আচ্ছা, স্ক্রিনো ইখানো নাম্বার দেওয়া আছে, আপনারা এটা যোগাযোগ করবা। আমরা করিমগঞ্জ ডিস্ট্রিক্টর যে আমরার প্রথম যেটা ইয়াত, এটা করিমগঞ্জ ডিস্ট্রিক্টো আমরা ডিস্ট্রিবিউশন করিয়ার যেটা, এটা মানে হয়তো এক এক দিন এক এক এরিয়াত যাইমু। তো আগামী কালকে আরক এরিয়াত আছে, পরশু আরক এরিয়াত আছে, এই ধরনের আমরা আপনাইন্তে আপডেট পাইতে থাকবা। এখন পর্যন্ত আমরার মোটামুটি অলরেডি ছয় সাতটা জাগাত অই গেছে। যেলা মনে করেন বাঙ্গাত অই গেছে, আমরার নিলাম বাজারর দুই তিনটা এরিয়াত অইছে, ফাড়ির মুখ অইছে, বালিয়াত অইছে, বাড়িগ্রাম অইছে, দলছড়াত অইছে, আজকে ইখানো রাতাবাড়ি অইছে, মোটামুটি সাত আটটা জাগাত অলরেডি আমরা ইয়া করি দিছি। আর আরও কিছু ছোটো মোটো আমরা ডিস্ট্রিবিউশন মানে ডেইলি আমরার অফিস থাকিও অয়, যেন আমরার কিছু ভলান্টিয়ার অকল আছইন, এনতানোর রেফারেন্সে ডেইলি চাইর পাঁচজন আমরা ডিরেক্ট অফিসো যাই, হিখানো এরারে মানে ডিস্ট্রিবিউশন করা অয়। আর বাকি ইনশাল্লাহ আপনারা আমরার লগে থাকবা, পুরা ডিটেইলস পাইবা। Thank you.